హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కేబీ ఎలిటెక్ కలీ ఛానల్. ఈరోజు ఈ వీడియోలో మనం స్వెట్ బెల్ట్ అంటే స్టమక్ ఫ్యాట్ యొక్క స్వెట్ బెల్ట్ ఉంటుంది, దాని గురించి అన్బాక్సింగ్ చేయబోతున్నాను. సో దీని యొక్క క్వాలిటీ, దీని యొక్క ప్రైస్ నేను చెప్తాను. సో ఓవరాల్గా ఇది నాకు 199 రూపీస్కి వచ్చింది. నేను షాప్ క్లూస్లో కొన్నాను ఇది. సో దీన్ని ఓపెన్ చేసి దీని యొక్క క్వాలిటీ చూద్దాం. సో ఓపెన్ చేయడం కాకుండా దీన్ని వాడి నేను వన్ డే మీకు దీని రివ్యూ కూడా చెప్తాను. సో నేను ఓపెన్ చేస్తున్నాను. సో ఇక్కడ చూస్తున్నారు కదా, 199 రూపీస్కి నేను ఈ షాప్ క్లూస్లో కొన్నాను. ఓకే, సో దీన్ని ఓపెన్ చేసి దీని యొక్క క్వాలిటీ నేను చెప్తాను. స్వెట్ బెల్ట్. సో దీని ముందుగా ఇది చాలా చాలా స్ట్రాంగ్గా ఉంది, ఇది చాలా గట్టిగా ఉంది, ఇది చాలా కష్టపడ్డాను ఇది రిమూవ్ చేయడానికి. చాలా స్ట్రాంగ్ ఇచ్చారు వాళ్ళు, అండ్ లోపల మాత్రం సూపర్, అది చాలా బాగుంది క్వాలిటీ. అండ్ ఇటు ఎలాస్టిక్ కూడా. అది ఇక్కడ నేను వీడియో స్కిప్ చేశాను. సో దీన్ని ఒక 3 అవర్స్ వాడి చెక్ చేశాను, చాలా బాగుంది. కాకపోతే ఇది ఈ స్వెట్ బెల్ట్ అనేది మనం పెట్టుకొని వాకింగ్ కాకుండా జాగింగ్, రన్నింగ్ చేస్తే చాలా మంచి ఇంప్రూవ్మెంట్ ఉంటుంది. చాలా స్వెట్ కూడా వస్తుంది లోపల. నేను ఇది 1-2 అవర్స్ చెక్ చేశాను జాగింగ్ చేసి. చాలా బాగుంది ఫ్రెండ్స్. ఈ వీడియో కనుక నచ్చినైతే ప్లీజ్ సబ్స్క్రైబ్, షేర్, కామెంట్, and please give me a thumbs up. Thank you.